1. 워드 오브 마우스 입에서 입으로 전해지는 정보나 소문 그 작은 빵집은 맛있는 패스트리 덕분에 입소문을 타고 인기를 얻었어 2. 투 푸트 원즈 푸딩 원즈 마우스 말실수하다 부적절한 말을 해 난처한 상황이 되다 그녀가 해고된 줄 모르고 그녀의 일에 대해 물어본 후에야 3. 진짜로 말실수를 한 것을 깨달았어 3. 마우스 워터링 군침이 도는 매우 맛있어 보이는 소풍에서는 군침 도는 바비큐 냄새가 공기를 가득 메웠어 4. 스트레이트 프롬더 홀스즈 마우스 직접 들은 정보 직접적인 출처로부터의 정보 나는 직접적인 출처로부터 해당 소식을 들었으니 그것이 사실이라는 걸 알아 5. 투 헤브어 비그 마우스 수다스럽다 비밀을 지키지 못하다 그녀 주위에서 말할 때 조심해 그녀는 수다스럽기로 알려져 있어 6. 보니드 어 실버 스푼인 원즈 마우스 부유한 가정에서 태어나다 그는 부유한 가정에서 태어나 돈 걱정을 해본 적이 없어 6. 보니드 어 실버 스푼인 원즈 마우스 부유한 가정에서 태어나는